রাজি তো? হ্যাঁ। হাসি দিলাও। আফা আইছইন। আফা কি? আফা নাই ভাই, আমি তোমার ও চাচা, চাচা। এই আস্তা বাড়ি গো, পুরো তোর ভাবিন্তে পান না। ও বাবা, চাচা। দেখো, গুড়া কখন আমার আম্মা আছে গাঁও তো বাইরে। দেখো, গুড়া কখন? তুমি কে বা তারা লইয়া ইনো ঢং করা? ঢং। আঙ্কেল আইছইন। আঙ্কেল, ডর দিও। এই, কিতাবে, কিতাবে, এই। ও চাচা, আব্বা। মাই গো মাই, আইতে ফেরান অই গেছে, কি গরম পড়ছে আইজ। মনো কয় আইজকু 40 ডিগ্রি সেলসিয়াস অইয়া বই থাকছে, ইয়াল্লা, না কিতা কইলাম? ও ভাবি, ইনো কিতা করো? কিতা করি? কিতা আর করতাম, গরম লাগে। তুমি খালি আইলা এখানে, এখন ফাঁকা ভাবির লাগি লইয়া আইলা না। আচ্ছা, ভাবি, আনমু নে, তোমার বয়স কত? দেখলে দেখে আমার বয়স কত। ওই দেখো, আরো বয়স ভাই দি। তারে লইয়া বড় বিপদো আছি। ঠিক আছে, ভাবিলে দিকাত গিলা তাই না বয়স কত? ভাবি তো বাইতে বল গুলো হইছেন নি। ইয়াল্লা। বাইতে হবে কইতে আলবা বয়স কত? বাইতে আপনি দিকাই মনে? হ্যাঁ, হ্যাঁ, দিকাই। আচ্ছা। ওয়াল্লা, তুমি আমারে কই ফেলাইরায়। ই সিদ্ধান্তে আমারে কিতা কয়? আমি বুলে ভাইসাবর ঘরো অইছি। ও আল্লাহ, আল্লাহ, তুমি ওটার সংসার আমার লাগি রাখতে আসলাই নিবে আল্লাহ। এই, তুমরার আকল জ্ঞান আল্লায় কুনদিন দিলা তুমরারে? ভাই, তাহলে বা। আরো বয়স। বউ ভাই। আপা কিতা কইলো? ওই দেখো, আমি ভাবি ডাকে আপা। কুন পাগল ছাগলর মেলো আমি পড়লাম রে বাল্লা, ও দাদি, দাদি। ওই দেখো, কি ডাকে আমারে চাচি। চাচি না রে, ডুল টিডা। ডুল টিডা, আজ মাইতো না গো মাই, ডুল টিডা। ওই দেখো, আমারে মাই ডাকে। ওয়াল্লা, তুমি দুনিয়া থাকি উঠাইলাও, ই পাগল ছাগলর মেল থাকি আমারে রে বাল্লা। ও খালা, খালা কি কইছো, খালা? ওই দেখো রে। আমারে খালা ডাকের, চাচি ডাকের, ভাবি ডাকের, আল্লাহ, ওয়াল্লা। ভাইটা বা, ভাইটা কই গেলা? আঙ্কেল হয় বেটন। মামা কই বা? কে রে? কে রে? কই গেলা তুমি? তোমার ভাইয়াইন্তরে দেখো আইয়া কিতা কররা, কিতা ডাকরা আমারে। ও ভাবি, আমি কই বেডা লইও না, বালা বয়স কইলায় না। তোমার যেদিন জন্ম অইছিল, এদিন কিতা তোমার আম্মা বালিত আছলা নি? নাই তো নি তোমার জন্মর কথা অইন না। ওয়াল্লা, ও হুনলে না, এখন কিতা কইলো? এ রে, তুমি আইতা নি না, আইতা না, দেখতে যাও আইয়া। বাইটা বাটলা, বাইটা বাটলা। কররা আইতা আমার লগে, বাইটা বাটলা। বাইটা বাটলা। আমি দেখছি। টিলাও কেনে, টিলাও কেনে? মা ওই দিয়ে আইছইন না মনে কয়। মা ওই দিয়ে আইছইন না তোমার জন্মর সময় অইন না। এ রে, ওগু তুললে তোরা তিনগুরে খেসমুরে বিটি। যেতাম করে ওটা মাত্রা তিনগুয়ে। আমার লালো দেখলাই নি। ওগু তুলতা বুলে, কিতা কইন? ও খালা, বা বইনিগু কই গেল? হেই, আমি তোর ভাবি, আমি তোর খালা নায়। যে আচ্ছা দে বেবার দেখা যায় তুই বে। তুই আম্মালে কিতা কইলে তুই? খালা কইলি তো? অউ দেখো, আরক বেবাটর কথা। ইগে ডাকে খালা, এই, আমি নু তোর ভাবি, তোর নু বড় ভাইর বউ আমি, খালা অইলাম কিলা? আমি তো বলিলাম। ও, তাচ্ছি রাগ করে দিও, রাগ করো না। দুলো বাবা, দেখি বইন নি তো আমরা লুটু, আল্লাহ, আল্লাহ, ঠিক আছে। ওয়াল্লা। এই, তুমরার বয়স বাক্কা অই গেছে গি, তুমরা অত বেদিশা, তুমরা কুনদিন মানুষ অইতায়? ও খালা, আম্মা, আম্মা গো। ডুম্মা ডুম্মা তিন ডুম্মা অইলে ওটা। দুই মুখী বয়স অইছে না নি, খালা জানো না। খালা, চাচা গেলা কই, দেখি না দেখি। এরে, কই গেলায় তুমি? দেখো, ইয়া কিতা কররা তুমার ভাইয়াইন্তে। মামা আইতো নি। এই, আমি তোর বড় ভাই লাগি, তুই আমারে মামা ডাকস কিতা? এ? তা কিতা আলত লাগাইছো বে তুমরা? ও মামা, দাদা কিতা কই? দুনো বে, দুইটা, আমি তোর ভাই বে, এক কোটো, এক কোটো। কিতা বে মামা, চাচা, ভাই, দাদা, ইতা কিতা কও? তুমার ভাইয়াইন্তে আমারে মামি ডাকরা, চাচি ডাকরা, নানি ডাকরা, খালা ডাকরা। আমিও তারার ভাবি, তারা আঙ্কেল, আঙ্কেল, চাচি ডাকরা। তারা রে, কে তারা রানী? হিকাইরাম না নি, তে আমি যে ভাবি তারা চিনি না। কিতা বে, মামি কিতা তোর? তোর লাগে ভাবি। তে আমার খালা, তে আমি খালা কইমু না। আবার কয় খালা, আবার কয় খালা। ও আঙ্কেল, আঙ্কেল, এই চাচি নাই নি আমরা। তাও দেখো। চাচি কিতা বে, চাচি কিতা? তোর ভাবি রে। ও খালাম্মা। হ্যাঁ, আবার কয় খালাম্মা। তুমি এখন হাছা কথা কও চাই। তুমার আম্মা আব্বার মাঝে একজন সিধা আছলা নি, ওলা, ওটা লাখান। ফাইকে বিতিলি কি? ফাইকে বিতিলি। ফাইকে বিতিলি আর, ফাইকে তুই ইতা করস রে, আমার বউরে টানস নে। ইয়া, আংটি মাথাত বিচ্ছে না তো। উপে, উপে, বিত উপে। প্রেম করবায় নি? চুপ, চুপ। ভাবি, আমি ইনো দেখো। তোমরার জ্বালায় আমি পাগল অই যাইমু। তোমার ভাইয়ে যদি কিতা করতে আইও, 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 যাইলাম গি গো মাই, যাইলাম গি, আইও। আম্মা যাই গি। ও তো আমার আম্মা ডাকে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আইও, আমি তাহলে এরে, তোমার ফুরিরে কয়, ভাবি, ভাবি কই। এখন প্রেম করতাম, বুঝছত নি, বুঝছত নি কি? মামা কই? এ, ভাবি, ভাবি, আটো। মামা, আইও। খালা, আইও, আঙ্কেল। প্রেম করতাম, বুঝছত নি? মামা গুলো লইয়া হলো। আঙ্কেলে ভালা লাগছে আমারে। আঙ্কেল আইনে আমরা। বাচ্চা ভাইও। তিনো সিধাই কুনানো যে গেলা, আমারে ভাবি, চাচি, নানি ডাকিয়া কেমদি যেনে কুনানো গেছো নে রে। কুনবায় নি তুমি? ও ভাই আও, তোমার সিধা ভাইয়াইন অকল কই গেছইন, একটু গিয়া দেখো। এ লাইলা। পেটটা ভাত খাইছিলাম। ও ভাই আও, তোমরা ভাবছি, শুনো এই ঘটনা। এ, ভাবির বইন দিলে না, নেওয়ালে পতন লাগি গেছে, বিয়া করলি। দূর হ, দিদা রে বা, দিগো আমার ভাবি বা। ভাবি নায় নি, ভাই বিয়া করতে না। ভাবির বইন না ভাবি, বইন দি ভাবি, দূর হ, দিদা। ওই, আমরা চাচা কই গেল? এগু গেল গাইবে। ও মামা, চাচা কই? আন বে। বলে কাটে। আমার চাচাইন অকল কুনানো গেছইন। দেখছইন একটু বার অইয়া। কই গেল তারা? কিতা কইরা তোমরা বাপ? আই বেটি মানুষ কুনানো গিয়া তুকাইছে। তোমার ফুরি লইয়া যাও। ফুরি লইয়া তো এটা তুমি একলা তোমার ভাইয়াইন্তরে সামলাই আনা সম্ভব নায়। তোমারে মামা ডাকবো, নানা ডাকবো, তাই না? আসলে মাইয়া। যাও। যা, দেখি যেন কই গেল। যাও। আব্বা তুমি লইয়া যাও, যাও। আমি যারাম কি করে লইয়া সকাল সকাল। টাটা এলে আমি পলিগেটি। হক্কল দিবে বাটা খালি আমি বালা, আমি বালা। আমালে নিতো নানি আইয়া। ও টাটা, আমি লইয়াই পাইলে। ও বেটিটা ওগুলো লইয়া আই গিয়া, পাইলে লইয়া। আমালে নেবে। আইও আঙ্কেল, আঙ্কেল আইও। আটটা বেটিটা তুলতে। মামা নাই নি গো আমার। আমি তো আব্বা। বেবাত, বেবাত, টাটা অইয়া আমার আব্বা। দিটা বেটা, হায়, তাই দিল। টাটা ইগু বেবাত বাবা, আব্বা। তো বাটি যাবে, দুটো বাটি যা, দূর। দূর, আমি ডানি বা, আমি ডানি বা। ও মামা, টাটাই কিতা কইন তুমি? বুঝলে ভাই, বুঝ, আল্লাহ বুঝ। হুনো বেটি ছাগল তোর মাত। হায় রে বেটি ছাগল, ইতার মাত হুনো। কিতা বে, তুমরা কে কার কিতা লাগো বে বেটি ছাগল? দুলাভাই নি বা? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ইয়া আল্লাহ। দুল বেটি ছাগল, কিতা বে, কোন এই বেটি ছাগল লাখান কিতা? টাটা নি টাটা? 8 নগর হল ভাই বে। 8 নগর, ইগু টাটা বে, টাটা। ইয়া মাবুদ, তুমরা কিতা বে আস্তা ফ্যামিলি সিধা নি বে? ইয়া মা। মামায় কিতা কইরা হুনতে নি বে? ও গোল দিদি দা, আমি বালা। আমি মনে হয় 2 মিনিট না, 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 আমি বালা, আমি বালা, এটা সিধা, এটা সিধা, সিধা। তুমি বালা, তোমার মাতে বুঝা যার, তুমি বড় বালা। ও ভাই, ওই, ঠিক আছে। কিতা? ও কথা বুঝছে। আমরা কিতা? বাইরে আর যাবো না, আমরা কিতা? না, না, আমি তোমরা বল গেলি। আমি বল গেলি তোমরা। আঙ্কেল। তিনগুল বল গেলি। পাইলি কি? ও আঙ্কেল, তুমি কিতা করো? বালা, বালা, বালা লেফুট। আঙ্কেলে কিতা কো ভাইয়ে? ওই তো, তোমার তিনু সিধা ভাই এনে বইতাছে। আফা আইছইন। আফা কিতা? আফা নাই ভাই, আমি তোমার ও টাটা, টাটা। এই, টাটা। আস্তা বাড়ি করে পুরো তোর বাড়ি নিতে পার না। বাবা, টাটা। আমার আম্মা আছে গাঁও তো বাড়ি। কিতা কো? তুমি কে বা তারা লইয়া আইলো ঢং করা? ঢং না বা, তারা আমার বয় নিল মাথায়, মাথায়, আমার মাথা আমার সিধা ভাই এনে লইয়া এখানে যখন না রে বা, আমারও না মাথা নষ্ট করে দিব তারা। আবার তুমি না। মুখ বন্ধ কর। ই কিতা বে? আমার লগে লাগাইলো রে, সিধা। ও টাটা। তোমার দিনে পাইছি দে। তুমি আইতো বালা কথা। আমার আব্বা তো বালা মানুষ। তুমি বালা মানুষ। তারা বাইন্দা তো বাবা রে। বাইন্দা তো, বাইন্দা তো। হায়, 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 হায়। মাথা নষ্ট করে দিব তারা। তুমি বিয়া করতে নি? দূর বিয়া কর, আমি কইলাম বে, ও ভাইসাব। তুমি আইতো, তুমি কেন গো বইন আইতো গো, কত বইন নাই, আমি বইন নাই বা। বইন নাই বে, বইন নাই। কিতা গো, কিতা গো আম্মা? আমি তোমার ভাতিজি, ও ঠিক আছে। চাচি। হক্কল যে পাগল, চাচি না। হক্কল যে পাগল। বাড়ি যা। ও মামা, আমরা কিতা করন দেখরায় নি? লইয়া যাও, বাড়ি লইয়া যাও। আমার আম্মা তুকাইরা তোমরারে। ই বাপ বে তুকাই দেন। আঙ্কেলে। না, আমি যাই না রে বা। ভাই, সে ভাই, আমি তোমরা মেলো গেলে আমার মাথা নষ্ট হইব। আপা আইছো না গো। আপা লইয়া আইছো না গো। ও ভাবি। তালে গেল বই, তালে গেল বই। ই বেদিশার ফ্যামিলির মাঝে অত সুন্দর ফুরি কিতা? আমার তো বাক্কা বালা লাগি গেছে। কিতা করতাম? বিয়ার আলাপ দিতাম নি, না বিপদো পড়ি যাইমু, বিয়া কইরা নি, ইতার লাখান আমিও বেদিশা অই যাইগিয়া। কিতা করতাম রে বা? না, বিয়ার আলাপ দিলাইমু, বিয়া করিলিমু। যদি বেদিশা অইতে অইতাম, লাগা প্রেম, প্রেম লাগা, যেটা অইবো না বাদে। আছেন বাড়িত? আবার সিধা ফোন বাড়িত। বাইন্দা থইতাম সন্ধি। ও আম্মা। ইতারে কুনো পাইছত নাকি? ও তো তিন পাতার মুখো পাইছি, তুই নাকি গপ কররা বইয়া, আমরা লইয়া আইছি। ইতারে লইয়া কোন বিপদে কোন দিন কুনানো পড়মু? আমার চাচার ঘরর বইন গুতারে দেখাত গেছি না। বাক্কা দিন অই যার। আমি তো বিদেশ আছলাম। বিদেশ থাকি আইছি, দেশো বাক্কা দিন অই যার। গেছি উছি না, ঘড়িটা থইয়া আইলাম, আমার মনো নাই। এক কাম, তার রাস্তা তো তুই চিনস তো তুই। জি, চিনলাম। চিনস তো ঠিক মতো। চিনলাম। এক কাম কর, হুনছি বুলে তা বুলে বেদিশা, বেদিশা বুলে হগ্গু বুলে আছইন। ইটা তো দেখছি উঠছি না একদিন। তুমিও ভাই আছাই, তোমার লগে কিছু মাত আছে, নু বস নাই। আরে, আমারে চাচি ডাকে, খালা ডাকে, কত্তা ডাকে। আমারে তোরা ডাকে, ওইসে বেটি, তুই বাদ দে, আমি ডাক দিতাম না। কিতা অইছে, কছাইন? তারে ঘরো বাইন্দা তোয়ার ব্যবস্থা করো। সইন আছে নি? সইন তালা ঘরো আছে। সইনর যদি না থাকে, কি নাতমু আমরা, নাতমু। ওই তো কমলা লে, লে, লে। আফা কিতা করে? দেখো তাইন গো ভাই, বলে কিলা লাগে। তার কোনো সুযোগ নেই, আমি দেখো অবস্থা। ভাবি বে, একবার মানো বে, তোমরা। আঙ্কেল, আঙ্কেল, মাইরো না, আমার চাচা। এই, এই, উবা, মারতে দে, এই, মারতে দাও, মারতে দাও, মারতে দাও। ইয়াল্লা গো, আমার মাইরো না? খালাম্মা মারিতো আমরা রে। না, হুনো, এই ঘটনা। বাহ। এই তো এই হালত করে, কুড়িয়ে গুছিয়ে আনো। আমি আমার বইনর ডালে ডাই। আমি বুঝলাম। আমার খালা বুঝলাম, গতিকে তো তোমারে কইলাম সইন লইয়া আইতা। সইন দি বাইন্দা থইমু, ফুরির বিয়া বাদে ইতারে ছুটাইয়া দিমু। এর আগে ইতার কুনু চালান নাই। এই, দূর, দূর, ভালো না। আল্লাহ, আমি বিচার করলাম, তুমি এখন আমি বিচার করলাম। এই, এই, ও মামু, মামু মাইরো না রে, ও মামু। বিচার করলাম। আঙ্কেলে ইটা করলো কেনে? ও আফা, আফা, তুমি কোনটা কইবা? আফা, আফা, কোনটা কইবা? আচ্ছা গো, খালাম্মা। খালাম্মা মারো না। তুমি আমারে মাইরো না তে। আর কতক্ষণ দূরে আছে? বেশি দূর না, 5 মিনিট লাগবো। 5 মিনিট? জি। যাও, চলো। যাই তো, কিতা করমু আর। বাড়িত তো আইলাম, কিচ্ছু আনলাম না। তে টেকা দিলাইন নে। আমার নে, তালুকদার ভাই এনে ফালাইছে। ভাই, ই সিধা বেড়াই নই ইটা। হে বা, তোমারে চিনলাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা করলা বা, কিতা ভালা নি? জি, ভালা আছি। চিনলাম না, তোমরা তো আমি চিনছি না। চিনছো না নি? ওই যে তোমার দিনে ভাবি, চিনছো নি? আমরা আফা। আমরা আফা? আমরা আফা। এরা আফা সিধার ডাকি, গুলো। আফা ডাকি, এর বাদে আম্মা ডাকি, তাতি ডাকি, আমরা তো সিধা ডাকি নেই। ই কিতা, ই কোন জ্বালার মাঝে ইয়ে করলাম রে আমি? কিতা বা, বাবিল কিতা তুমি? বাবিল হুয়া নি না কিতা তুমি? কিতা? থুর, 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 বেদিশা, থুর, বেদিশা। মান সম্মান বেটা কইব, ই কুনানো দিল বে? দিল কুনানো বিয়া গো দেখিয়া? ইয়া মা। বুঝছি, তোমরা আমারে চিনছো না, ও দেখো আমারে চিনো নি। হ্যাঁ? দেখছো নি, ওগুলা চিনছো নি? এ কিতা বে? এ, আসি কিতা, কিতা? কিতা, অত সিধা। ধুর, ধুর, ধুর। আয়, সিধা মানুষ, সিধা। তুমি ঘর কোনখান, ঘর কোনখান? গলা, গলা। তোমরা সিধা, আমি তো সিধা। গলা। না নি। আইও, চাচা, চাচা, আইও, আইও। এ কই রে, জলদি ভালো রে, মেহমান লই আইছি। মেহমান লই আইছি রে। আর জলদি আও। কুনানোর মেহমান, কুনানোর কিতা বে, বুঝলাম না। আঙ্কেল নি, আঙ্কেল আইছইন, আঙ্কেল আইছইন, আঙ্কেল আইছইন, আঙ্কেল। আঙ্কেল আইছইন। দূর, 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 দূর। আঙ্কেল, দূর, দূর। এই, কিতা বে, কিতা বে, এই। ও, দাদা, আব্বা। অবায় দে, অবায় দে, অসম্মান করিস না। এটা কিতা? আঙ্কেল, আঙ্কেল, আমরা লাগি। এই, ও মামা। পারলে না, মেহমান, পারলে না। মামা নাই নি আমরা। আস্তে আস্তে মাতো। আইতো, আইতো। তুই ঠিটা বে, তুই ঠিটা। আমি ঠিটা নাই, আঙ্কেল, দাও। ও যে আমরা চাচির বোন। কিতা মাতে? চাচির বোন যে নাই। মামা কিতা কইন, মামা কিতা কইন? আমরা বাবিল বুয়া বেটাই। তে তোমরা আকলদার না, আমি আকলদার। এঙ্গা বে বা। সব সিধা জাত তারা। বাবিল কিতা কইন? এ, কিতা কইন? বাবিল ভাই। এ বাবিল ভাই, বাবিল ভাই। সিধা জাত। বাবিল ভাই, সেটা আমরা দুলাভাই, আমরা দুলাভাই আইও। তুর, তুর। আও, বেবা, আও, বাবা, তুর। বাবিলে ডাক দে। আম্মা কই গো, আম্মা কই গেলা গো? ও, চাচি, চাচি কই গো? আম্মা, ও, ঠিক আছে। দাও, করে দাও। কই গো, চাচি? তোমার আফা নি? খালাম ভাই। ইয়াল্লা, ও ভাই। কিতা বেটা? এ বেটা, পাগল। আস্তা নাই, আমি ওই ধার আজকে 3 দিন ধরি দেশো আইছি, বুঝছো নি? আও বাদে তে কই, তোমার লাগি জানে টানে। ওই তোমার দেখি। তখন এই বাবু, এই মারতে দাও। ও, আমি আইলাম, আওয়া বাদে দেখি ই যে পাগলর মেলা, বুঝছো না, আমি তো শেষ। বাইরে। কিতা কইতাম? বিয়া দিলাইছিলাম, কিতা করবো, আম্মা আব্বা নাই। তুমি আমার গার্জিয়ান। অখন ই পাগলর মেলো দিলাইছো, বইনে অইলেও কষ্ট করি খাইরাম। অউ হালতে বইন আছি। ওই দেখো চাইন, ওই দেখো চাইন। বাড়িত যাওয়ার লাগি জানে আমার খুব বেশি টানের দেবা। ওই দেখায় বুরকার মধ্যে যাওয়ার লাগি বাড়িত। ওই দেখি এই মনে করেন আমার ভাই কোথায় আইছে। কিতা লাগে? তো শরীর ভালা আছে নি? শরীর ভালা আছে, তুমি ইনো পাগলর মেলো তো ভালা থাকতো কি? আচ্ছা। পাগল তো ভালা লাগে না। বাবা, বাবা, ইনোর মাঝে বড় কে আর ছোট কে? অগু বড়, তাইন তো বড় লাগে তোর দুলাভাই। ও দাদি। আর বাদে অগু, বাদে অগু। ও দাদি, তোমার ফুয়ালে গলো না। ওই দেখ, আমার চাচি। দেখো, চাইন, তোমার ফুয়ালে গলো না, দি। ও, ওটা না, তুই বেবার। আমি আছি, একমাত্র আল্লাহ ছাড়া কেউ জানে না। বাম্মা, ঠিক আছে, ওই টাটা, টাটা কইতো না, নি, বাম্মা। ইয়া। লাওয়াই, লাওয়াই, আচ্ছা, লাওয়াই। আটো, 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 আটো। তার নাই, তার তোমরা সিধা। হুনো, মারতে মারতে আমার হাত নাই, আইছি। ওটা ফিন্দি, ওটা ফিন্দি। ও ভাই, ও ভাই। ও ভাই। আল্লাহ। আও, আও, করো, করো। আও, করো দাও, করো দাও। এই, পাইলিছি, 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 পাইলিছি। আমি তুকাইরাম, তুকাইরাম, বাক্কা দিন তুকাইরাম তোমারে। ইয়াল্লা, তুমি আতর আলী বেটার ফুরি নি? জি, আমি আতর আলীর ফুরি। ও, তো তোমার নাম কিতা? আমার নাম লায়লা। লায়লা, তো কিতা করো? কিতা করতাম, পড়ালেখা করি। ও, কোন ক্লাসো? অনার্স। আপনে কে আমার পথ আটকাইলা? আল্লাহ, উবাও তে, উড়াউড়ি করো না। তো, আমার না তোমার ভালা লাগছে। তো আমি কিতা করতাম? তোমার যদি লাগে তো আমি একটা প্রস্তাব দিলাম না বাড়ি। ভালা লাগছে না। কেন? আমার ভালা লাগছে না। অতটা দিন ধরি তুকাইরাম, আমি কিতা কুনু বায়দি কম না কিতা? দেখো চাই, পাগড়ি উগড়ি লাগাই আইছি। এটা আপনার লেবাস আপনার কাছে হোক, আমার তো ভালা লাগছে। আরে লেপ তো ভালা, লেপ দেখি তুই তো। অনো গরো শীত আইছে না, লেপ দেউই তো কিতা? আমার নু ভালা লাগি গেছে। এখন যদি তোমার ভালা লাগে না নি, তাহলে আমি একটু প্রস্তাব দিয়া দেখলাম নে। জি না, আমার ভালা লাগছে না আপনারে। হ্যাঁ? ভালা লাগা লাগবো। আপনে এখন দূরে ভালা লাগে। আমার লাগে তে তুমি এইখানো ভালা লাগে না কইলু বুনি, এটা কুনু একটা কথা অইলো না। আমি অতটা দিন ধরি বাছাইলাম, তুকাইরাম, পাইরাম না। আমি পাইছি তো এখন ভালা লাগে না, এটা কথা। হ্যাঁ, ভালা লাগবো। জি না, আমার ভালা লাগে না আপনারে। মাই, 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 মাই। যাইরাম গিয়া, তা ফালতু মাতার সময় নাই। হ্যাঁ? হুনলায়নি তার মাত, হ্যাঁ? জেং দেখছুন, এই, বিয়া করলে তোরে করমু। পারলে করিলাই। এই, তোরে করমু, জেং দেখছুন, আরে বাপরে বাপ, হ্যাঁ? তার মাত দেখছুন, বিয়া তোরে করমু, তোরে করমু বিয়া। আমার, আমি ভাইয়ে বিয়া করতাম, আমি বিয়া করতাম না নি। ওই যাও। এখন হুনো, তুমি তো আইছো, কিন্তু একবারে আইছো নি না কিতা? না, একবারে আইছি না, আমি আইছি তো 2 সপ্তাহ লাগি। 2 সপ্তাহ লাগি। ও, তুমি তো নাই, নু দেখে কে গেলাম, বুঝছো নি? তখন যাইমু, বুঝছো নি? আর তুমি তো যে কষ্টর মাঝে আছো, আর দুলাভাই যে কষ্টর মাঝে আছো, বুঝছো নি? তা সহ্য করা গেল না। কই রে নি, গেছো তো তিন গুণ জ্বালা, ওই দেখ, আরো কোনো ও, এগু ঘুমাইছে। ইটা তো অবস্থা খারাপ অইলে। আমি এখানে রাস্তাত তুই নাহলে যেটা করছে, আমার ফটো গেছে টান মারি নেওয়া লাগছে। আমি আনতাম পারছি না। ইয়াল্লা মামা, তাই আমরা এক জ্বালানি জ্বালাইরা সারা। জ্বালাইবো না নি? ইগে রাইতে অইলে করতে পারে না। ফুয়া ফুয়া উঠিলে যাইগে টাইম না করে। যাইবি। আচ্ছা, তো সমস্যাটা কি তুই? আল্লাহ মাবুদ, তারা সব পিতা। কইতে পারবি না। কত আমার কবিরাজ দেখায় না। লাভ না। কাম করে না। তাবিজ দিলে তাবিজ খুললে ফালাই দে। ফালাইলা? ফালাই দে। ইস। একটা ব্যবস্থা করো, বালা মুল্লা উল্লা দেখিয়া, বালা মুল্লা উল্লা দেখিয়া, কবিরাজ দেখাও, বুঝছো নি? দেখাইলে ইটা লাভ অইবো, বুঝছো নি? কিতা কইছে? আর তুমি একটা কিন্তু উঠিয়া যাই গিয়া, দুলাই এক কাম করো, ডাক্তার ভিতরে আকারে করাই, আমার বাগনি গুতা উঠাই যা। করাইমু, করাইমু, করাইমু না রে, এখন বাগনি গুতা উঠাই যা, এখন তুমি যখন আইছো, বুঝছো নি? তোমার লগে আমি একটা মাত মাতি। এই যে পাগলর মেলো, আমি তুই এক কাম কর, বাবা। আমার একটু মাততে দাও। তুই যাগি যে উন্দালো গিয়া তারা লাগি, আচ্ছা, চা নিবা নি? লাগি। নাস্তা উস্তা খাইতাম না, পানি দিলে আমরা এখন গেলাস। তোমার মামা লাগি চা আনতে পারলাম। এখন আইসো ভালা অইছে। এখন এই যে পাগলর মেলো আমি পড়ছি, আমার ফুরি লইয়া বউ লইয়া, বড় অশান্তির মাঝে আমি আছি। আমার ফুরি গুতারে কুনু বাড়ি দেওয়ার একটা ব্যবস্থা করো। তুমি এক কাম করো, তাহলে দুলাই তুমি চিন্তা করো, ফুরি যেন দেও, খালি লাগাইয়া খালি আমার টেলিফোন করিও, বুঝছো? আমি 2 সপ্তাহ তো আছি, 1 সপ্তাহ গেছে, আর 1 সপ্তাহ আছি। যেন যেটা লাগে আফায় ফোন দিও, তোমরা দুইজনে ফোন দিও, 1 লাখ লাগউক আর 2 লাখ লাগউক, ইটা আমি দিমু নে, সমস্যা নাই। তুমি কটকে তুকাও, তুকাইয়া কও, তুমি 1 সপ্তাহ ভিতরে বিয়া লাগে, টেকা যত লাগে কুলটা আমি দিমু। হ্যাঁ। ভাইসাব থাকা সত্ত্বে আমার ফুরির বিয়া খাওয়া লাগবো, ভাইসাব আমার ফুরির বিয়া খাইয়া যাওয়া লাগবো। তাই 1 সপ্তাহ থাকবা, 1 2 সপ্তাহ আছইন। 2 সপ্তাহ গেছে কি? 1 সপ্তাহ গেছে কি, আর 1 সপ্তাহ আছে। আছে। তো 1 সপ্তাহের ভিতরে আমরা বিয়া দেখা। তুমি আইজও বিকালে উকিলরে ফোন দিয়া, তুমি বাড়িত আনো, আইলে এগু কইনা দামান দেখো। আচ্ছা। ও, আমরা চাও খাইবার, বুঝছো নি? বড় পেরেশান অই গেছি, যাইগি তো, রাইত তো থাকলাম, বুঝছো নি? যাইগি তো। যাইতে কি খাইতে নাই? না, খাইতাম তো না, চাও খাইতাম না, এখন বাবা খাইতো গরম। চা কিতা গরম লাগে গরম দে। তুমি তো কারণ নিছি কি আজকে? আচ্ছা। এর জাগি দেখো কে যাইস? আচ্ছা, ওকে। চলো বা আসি। যাইগি তো। যাইগি। আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আরে, কে ফোন দিছ রে ভাই? আচ্ছা, ওকে। এখন তোমার কাছে কইলাম, তুমি একটু মনোযোগ সহকারে আমার ফুড়ির লাগি দামান দেখো মিলাইলাও। অইতে ভাইগু থাকতে মনে করো, আমরা তো গরিব ফ্যামিলি, আমরা হেল্প অইবো নে। আর তুমার পাগল ছাগল অকলতরে দুয়ারো বাইন্দা থইয়া, ঘরো হারাইয়া বিয়াখান গাইতাম আর করি। পাগল দেখলে কেউ নিতো না এই ফ্যামিলি থাকি, বুঝছো? কেউ নিতো না, কইবো পাগলর ফ্যামিলি। কিন্তু আমার ফুড়ি যে বালা, আমি যে বালা, তুমি যে বালা, ইখান জানতো নায়। ইগুন দেখলে তো মানষর মাথা নষ্ট অই যায়। আচ্ছা, তুমি চিন্তা করিও না, আমি দেখরাম। আর এক সপ্তাহর ভিতরে ঠিকউ বিয়া গাইমু ফুড়ি, তুমি চিন্তা করিও না, আর আমরারে কেউ পাগলর ফ্যামিলি কইতো না। আচ্ছা, তো তুমি অখন যাও জানতো না, জানতে দিতামও না। বুঝছি, যখন তুমি যাওগি বাজারো, গিয়া থুড়া মাছ তরকারি লইয়া যাও, বিকাল করি রান্দা বাড়া লাগবো না, আমি খাইতাম অইবো না। আচ্ছা, আমি যাইরাম বাজারো, তুমি রান্নার ব্যবস্থা করো, আমি আনরাম মাছ তরকারি। বিয়া করতে, বিয়া করতে, ধুর। টাটা বিয়া করতে না নি? আচ্ছা, বেবাত বে। দুইওটা দেখি, ও তো আর বেবাত। দেখো, এই তো বেবাত। দেখো, এ আঙ্কেল আইছে রে, আঙ্কেল। উঠো, উঠো, আঙ্কেল আইছে, আঙ্কেল, আঙ্কেল। আটনগর ভাই, আটনগর ভাই, রেশন চলেন। তোমরা রে, রে আটনগর ভাই আইছে, আটনগর ভাই, ধরো। এই, এই। আটনগর ভাই, ধরো। এই। এগুলো ধরো, ওগুলো ধরো। ওগো, আটনগর ভাই। ইয়াল্লা, ঠিক আছে, ওগো, আটনগর। এ বেটা, এই মাথা তো বে, আটনগর ভাই। সিধা কথা আলো দিয়ে যায়নি। এ মাথার দাও বেটা, আমরা বেদিশা। এই, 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 দুলা, দুলা। মাথার দাও বে আমারে। আমরা মামা। হুন। ঢুকাইলি, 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 ঢুকাইলি। গরুর মাংস 3 কেজি দিছি, মুরুগ দুইটা গিয়া খাইতাই, তোমরা গোয়াল, মাছ সবটা দিছি, 20,000 টাকার খরচ দিছি, তোমরা খা গেছে, গেছো, আম্মা গেছে। ওই, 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 ওই। আটনগর আম্মা গেছে। ওই। এ খুশি এ মাটি লাগে, এটা টেনে গেল, মাটি এ লাগে। দাবে, দাও, দাও, সব দাও। তুই সিধার গুরু। খানি দিছি। ওটা কিটা? তুই খানি দে না, ভাই। আগল নাই, আগল একবারে কম। দিছি। যাও। আচ্ছা, আগল তোমরা যদি থাকতো। ও বাবা, মামা, আম বাবাই বিয়া করতে না নি? শাশিরে, আমারে বিয়া করাইতে ভাই। তোরে? আমার বিয়া করাইতে। কইন্যা কই তুই শুন। ও, তোমার আম্মা আছে না নি? আমারে বিয়া দিবা। তাহলে আচ্ছা, বলো, তুমি বইন অকলে বিয়া করলু, বিয়া করলু। করবে নি? তাহলে বইন নেই, ওটা বইন নেই কইছে না আমরা। বিয়া করতে হলে বয়স হইছে নি? আমরা বইন নেই বিয়া করলু। বইন না বে, বইন নি। বউ। কিতা, আপনি আবার কথা কন। বিশ্বাস করবায় না, আমার রাত্রে ঘুম হয় না। আমি খুব একটা কষ্টর মাঝে পড়ি গেছি। কিতা যে কইতাম, তোমার আমার এত ভালা লাগে, এই দেখার পর থেকে আমার ঘুম হয় না। তুমি রাজি হও? জি না, আমি কিতা করতাম? আমি তো কইলাম ভালা লাগে না। ইস, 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 ওই রাজিও নাই, আর নাইলে গলা টিপা দি মারিলাম। আমি কওয়ার মতন, আমার খুব কষ্ট হয়। আমার অত ভালা লাগছে তোমার প্রতি, এটা কওয়ার মতন, আমার রাত্রে ঘুম হয় না, আমার খুব কষ্টে দিন যায়। আমি প্রতিটা দিন তোমরা বাড়ি কিন্তু কতবার যে সফর দেই, চক্কর দেই, এর বাদেও চোখে পড়ে না। বিশ্বাস করো, আমি খুব একবেলা আর কওয়ার মতো না। কইলে এক কথা কও। আমার সত্যি খুব কষ্টে আছি। রাজি হয়ে যাই, কিতা করতাম। আচ্ছা যাও, তো তোমার দুঃখ বুঝা খালি তোমার কথা রাজি হইলাম। আলহামদুলিল্লাহ। রাজি তো? হ্যাঁ। রাজি দিলাম। ঠিক আছে। ইয়া মাবুদ, আমার কথা জানতে শান্তি যে কওয়ার মতো, আমার রাত্রে ঘুম হইতো না, আমার খালি অশান্তি, খালি অশান্তি, খালি তোমার কথা, খালি মুখটা আমার চোখের সামনে ভাসে, চোখের সামনে ভাসে। আজকে তো আপনার শান্তিতে ঘুম হইব। হ্যাঁ? আচ্ছা নি, তে যাও। তে যাও। আছেন নি, ভালা আছেন? ভালা আছি। এখন থেকে পুরা ভালা। সব সময় ভালা, দিনে রাইতে 24 ঘন্টা আডা উডি সব কথাত ভালা, আমার আর কোনো অসুবিধা নাই। যে কথার মধ্যে রাজি হইছো আমি খুব, আর কিতা কইতাম? তার যাওগি না কিতা? ও, আমি যাইতাম, গেমে যাইতাম আর এখানে। আচ্ছা, তুই যা, যাও। আচ্ছা, তো যাই কি? আচ্ছা। আচ্ছা। আমার বিড়ি খাবাইও। বুট্টো নিবা, আমার বিড়ি খাবাইও। আগুন তো বিড়ি গেছে। ওই না, হচ্ছে না। ও, না, না, না। এই, আমার বিড়ি দাও, আমার দাও না আনে। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। হ্যাঁ, কিতা বেদিশা অখন? গরমে জান বাঁচের না, ইতা অখনো কিতা বুঝা যায় না, আগুন তাপাইরা, এই। মামায় কিতা কইবা? এই বেটা, মামা না। আরে ভাই, মাছ নিয়ে আগুন, আগুন চাপাই যাও। এ? বাতিজার পুরা মাটুন দেয়নি। বাতিজার পুরা। কিতা মামু ডাকইন, বাতিজা ডাকইন, অকল পাগলের মেলা ইখানর মধ্যে আমি কিতা লাগে? হ্যাঁ, রে, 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 আগুন, রে, আগুন। রে, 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 কিতা বে? হাই আল্লাহ, আমি বেদিশা, বেদিশা, মেলা আইয়া পড়ছি রে বা, শোনা অকল। দূর, দূর, এই, এখন কিতা বে? তোমরা কিতা ফুয়া এরা? আগুন, এ? আগুন নিছে। এই, এই, ও ভাই, কিতা বে? এই বেটা, নুবাও বে। কিতা কইছো? এই, ভাই। তোমরা কিতা করো? মামা কিতা কইন হুনো? ওই, আমার মামা কিতা ডাকে বেটা? আমার কিতা কইতো, আমার বাজিজা, ভাইয়ে কিতা কইতো হুনো। মামা কুনতা কইতায় নি? ইয়া মাবুদ, না রে পুত রে। ও পুত, না। ইয়া মাবুদ। না, না, অনো বও, অনো বও, অনো মনা রে, ইয়া মাবুদ। কিতা কররায় তোমরা? আগুনটা ভাই। যে সুন্দর বেলা বাজাইরা, সুন্দর লাগে না নি? এ বাদালি মুখে তো আগুন দাও, আগুন দাও, আগুন দাও। বাদালি মুখে। কিতা বে, ঘাসের মধ্যে কিতা কয় আগুন? বাবা, বিয়া মাইছি, বিয়া আস্তা। বিয়া মাইছি। আমি গান্ডা খাইলাম, গান্ডা। এ? হুনো বেদিশা অকল, তোর মা তিক বন মুখারে কয় আঞ্জা অই গেছে কি? কিতা বে, এই বেদিশা অকল। হুলি লাগাইছুন রে বা, সোনা অকল, অখনো বইয়া কুনতা মাতা জান না। কিতা কইতা যে বাবাই কইলা? কইলা হলো বাবাই। আমি নু তোমরার দামান বেটাই, দামান। দামা, দামা। দেখানি দেশা। দুরু, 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 দেখা না, দেখিও না, কুনতা না বেটাই, দামাও না বেটাই, আমি তোমরার দামান। ওটা খাও, আমি নু তোমরার ভাতিজি বিয়া করি। ওটা খাও ভাই, ওটা খাও। এ বেটা নেই। দুরু, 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 কুনতা মাতা জান না, ইতার লগে পাগল অকলতর লগে। ইতার ভাতিজি বিয়া করলে আমি সহ পাগল অই যিমু। কিতা মাতছো, ফুয়া গুটা কইলা দিন দেওয়া। আমি নু তোমরার দামান বেটাই, আমি নু তোমরার ভাতিজি বিয়া করতাম চাইছিলাম। কিতা কইবে? আমরা বললে বিয়া করি। দুরু, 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 কিতা বে? ইতা পাগল না কিতা কইলে? আমার নগর ভাই। আমার মনে কয় ই বংশত বিয়া করলে মনে হয় আমি সহ মনে কয় বিয়া না। বাবা, ভাই, আপনার ভাই। আদি গুদি এক তো মাটি থাকতো না। সব তুই দেন ভাই, সব তুই দেন ভাই। মাটি থাকতো, থাকতো না। আদি ভাঙিলি ভাই আমার। ওন ভাই চাপলে মারতে দিয়ে। যদি তুই দেখি আমার বনির ডালো একবার, খালি ডালো যদি দেখিলাই। শেষ। মালিলি বাইনি তোমরা। ও বা চাচা গুরু ভাই। বুঝছি, বুঝছি, ইতা যে বেদিশা, আমি মনে কয়, মামা লেবা। আমি মনে কয় লইয়া যাইতাম, বাগাইয়া যে তাল দেখরাম। তা বুঝছি, ওগুলা হইতো না। বাবা, ইয়ে কিতা কয়? বাগাইয়া নিতাম গইব, যে তাল দেখরাম। আচ্ছা, আফারেন তো কি না, আফারে? যা, যা। দেখি না জানো, গুদারে বাবা দেখো, অবস্থা খারাপ হয়ে যাবো। না, না, আমি আর যাইতাম না রে, মনা কল। মনা কল রে, আমি আর যাইতাম না, আমি আর যাইতাম না। তবে আমি বাগাইয়া মনে কয় নিবার খেয়াল আছে, বুঝছো নি? আমি আর না রে, সোনা কল দেই। এ দামা। আর না, আমি, এ রে, আমি ও কাম করমু, ও কাম। এই, এ দামা তাহলে দিগলা দিলাই, ও। দিগলা। দিলাম, দিগলা। ডটি আনতাম, ডটি। মজা আইও রে, আগুন থামাইতাম না। বাপরে, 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 ইতা যে বেদিশা রে, অইতো না। আমি আমার বাগাই লই যাইমুগি। যদিও তাই রাজি অইছে, তো তো আর অসুবিধা নাই। বাগাই লই যাইমুগি, কেউ জানতো না। বেদিশা অকল কুনটা জানতা না রে, কুন বায়দি ডাকাতি করমু তোমরার ভাতিজি। বাগমু, আকসু না, খালকুর ভিতরে তাইরে লইয়া বাগি যাইমু। দেখা যাক। আরে, আমার ফুরি কিও কামটা কিলা করলো, কছাইন? অত কষ্ট কইরা লেখাপড়া করাইলাম, অনার্স পর্যন্ত পড়রা, আজকে ফুরি আমার মুখো চুনকালি দিয়া কিলা গেল। খালি তোমার মুখো চুনকালি ছিল, আমিও তো সমাজো মুখ দেখাইতে পারতাম না। আমার সিধা বিধা ভাইয়াইন, আইজ পর্যন্ত একটা ফুরির খরচও ধরলো না, তোমার অত শিক্ষিত ফুরি অইয়া, আইজ যায়গি আরো বেটার লগে ভাগিয়া আমার মান সম্মান নাই। একবার তো ফুরিরে কিছু চিন্তা করলো না নি যে আমার মার মান সম্মান, আমার বাপর মান সম্মান, আমার ফ্যামিলির মান সম্মান। অন্তত পক্ষে ফুরি আমার কথা তো একবার চিন্তা করতো আছিল যে আমি গেলে গি আমার মা একলা অসহায় অইছে বা কিলা আমার মা আমারে থইয়া থাকবা। অখন আমার ভাইয়াইন কই? ভাইয়াইন্তর কথা কইরা, তারা আছে মনে কয় ঘরো। আমি মনে করি ফুরিন্তরে তো আমার ভাইয়াইন অইলো। ও তো তুমি একটা কথা কইছো, আসলে তুমি একটা হাছা কথা কইছো। তোমার ভাইয়াইন্তে যত মানে সিধামি পাপ করুক, সিধামি করুক। কি কইছো ভাইজান? ও তো কথা রাইছো না রে ভাই। তোমার ভাতিজিরে অত আদর কইরা আমি পালছিলাম, কষ্ট ভোগ কইরা, তোমরা তো আমার ভাই আরো গুম হয়। কালা কি কইছে? আইজ তোমরার ভাতিজি তোমরার মুখর মাঝে চুনকালি মাখিয়া আরো বেটার লগে গেছে ভাগিয়া। কত আন্তনে বিয়ার মাত আইলো, তাই বিয়া বয়। ও তারে কত মাইর আমি মারে কই, ইতা সিধা আমার আমরা তো আর জানতাম না যে তাই যে আরো সম্পর্ক আছে আরো কোনো, বুঝছো নি? অখন আজকে যে আমরার এই সম্মান হান মারলো, আমরা অখন সমাজে মুখ দেখাইতাম না। বালা করতে। দূর মাত। তোর ভাতিজি দেখছো নি কোনো কানো? না, আমার বইনরে দেখছি না। কোনো কানো, তোমার বইনরে? না, আমার বইনরে দেখছি না। আমি দেখছি, আমি দেখছি। কোনো না দেখছো? বইন নাই বে, বেদিশার ফুয়া, এখনো কইরে বইন। তোমরার কারণে আজকে আমার ফুরি ভাগিয়া গেছে। তোমরারে ফিটিয়া আমার দেখান। হুনো, অইছে, অইছে, বাড়াইও না, অইছে, অইছে, অইছে কিতা? আইজ যদি ইতা সিধা অইতো না, তে আমার বাড়িত আইয়া বিয়ার প্রস্তাব লইয়া ফিরা যায় না, খালি কয় সিধার ফ্যামিলিত আইয়া বিয়া করতো, সিধার ফ্যামিলিত আইয়া বিয়া করতো। অউ দুঃখে আমার মনে অয় আমার ফুরি ভাগিয়া গেছে, মনে অয় যে বিয়া অইতো নায়। ও ভাই, তুমি আমার আবার কয় বইন, তোর ভাতিজি লাগে, বইন কইবি, মারি নিমু, মারি নিমু। ও ভাই, চাচা ডাকে আমারে চাচা, ভাই ডাকতো ডাকে চাচা। সব নষ্টর মূল অইলা তুমরা তিনোটা। ও ভাই, তুমরা তিনোটার কারণে আমার ফুরির বিয়া অইছে না, না অয় আইজকু আমার ফুরি মনে করছে বিয়া অইতো নায়, এলাই ভাগিয়া গেছে। ও ভাই, হুনো, তুমি আমার কথা হুনো। তুমি তারারে খামাখা দুষরায়। আমি কইলাম, হুনো ভাই দাও। দুধে লিলা কালা কালা। আমরা তিনোগুলো গলুলা কাল বানাইলা, না দিলা স্কুলো, না দিলা কুট্টু। খুলিলে শিক্ষিত বানাইতো, দিতে তো, বালা দিকে। আমি কিতা চেষ্টা করতে পারলাম নি? না তো, তোমরা স্কুলো না, পড়াই যাও না, আমি তো চেষ্টা করছি, তোমরা দাও না, আমি কিতা করতাম? দাও না, তোমরা স্কুলো দিবার লাগি আমি চেষ্টা করছি না নি? ভাই, হুনো। কিতা দিতে নিলা? তুমি যে অতটা মাতরায়, আমার কথা তুমি একবার হুনার চেষ্টা করো, বুঝার চেষ্টা করো। আচ্ছা, দেখি তুমি কিতা তোমার ভাই এইনো যদিও সিধা অয়, আইজ পর্যন্ত কুনু বিচার আইছে নি তারার আমার বাড়িত? যে ও সিধা অইলে ওটা করছে, হতা করছে, কাউ থাকি কুনু বিচার আইছে নি? না, ইখান অবশ্য হাছা। তে, এরপরে তো তারা মনে করো কুনু সমাজো কুনু উচ্ছৃঙ্খলা কাম করছে না, বা আইজ পর্যন্ত ফুড়ি এগুর লগে বেলেঙ্গি মারছে না, কেউ ফুড়ি ভাতিজির লগে জিও করছে না। মারতে, মারতে ওকে, মারতে ওকে। দিনা, দিনা, দিনা। এরপরে আমার ফুড়িরে অত কষ্ট করি, তুমি রুজর কাম কইরা ফুড়িগুরে লেখাপড়া করাইছো, ফুড়ি গেছে গি। আমি মনে করলাম জানো নি কিতা, আমার সিধা ভাই এনে উবালাই, ফুড়ি তাকে বুঝিয়ে বুঝলো না আমরার দুঃখ, তুমি তারারে আর মাইরো না, আর গাইল্লাইও না। বুঝছো নি? আইতা বইন গেতে, টুকরু বইন না, বাতিজি গেতে গিয়া আম্বা বিয়া করমু তো আলো বেটি নাই, আম্বা বালে চিন্তা করিও না। আমরা ঘরো বইন অইবো না, আমরা ঘরো। ওই যে, দর্শক, আপনারার উদ্দেশ্যে কইরাম, আপনারা তত সময় আমরার নাটক দেখলা। আসলে অনকুর সমাজো শিক্ষিতবান লোকরে অনেক সম্মান করি আমরা, শ্রদ্ধা করি, তারারে মনে করি তারা আসলে বুঝে, সিধারে প্রতিবন্ধীরে অবহেলা করি। কই এরা তো প্রতিবন্ধী, এরা সিধা। আসলে দেখউক্কা, আমার সিধা ভাইয়াইন যে সপ্তাহ শেষে তারা বালা আমার লাগি, বা আপনারার লাগিও বালা। তো তারা কুনু সমাজো কুসংস্কার কাম করছে না, বা তারার কুনু বিচার আচার আইজ পর্যন্ত আমরার গেছে আইছে না, ইখান তো আগেও হুনছইন। তো সপ্তাহ শেষে গিয়া লেখাপড়া করাইছলাম ফুড়িরে, ফুড়ি আইজকে আমরার পান কুনো মান ডুবাইয়া গেছে। তো সিধারে অবহেলা করবা না।